จ้า กราบสวัสดีค่ะ มาพ้อกับกันอีกแล้วเด้อจ้ะ มื้อนี้วันจันทร์เด้อค่ะ มื้อนี้วันจันทร์พี่น้อง มากินซุปหน่อไม้นำกันนี่ค่ะ ซุปหน่อไม้ปุ้มผักเด้อจ้ะ นี่ผักหลายๆ เด้อจ้ะ ผักบ้านเฮาเด้อจ้ะ นี่ค่ะ มาเด้อค่ะ หิวไป หิวไป มากินนำกันจ้า สิมาปุ้มผักนำกันเด้อจ้ะ กินหน่อบำรุงหน่อค่ะ ก็สิมีผักกระเฉดนะคะ ยอดผักกระเฉด แล้วก็มีผักพาย ผักบักเมกค่ะ แล้วก็ใบหอมบัวนะคะ นี่ใบหอมนะคะ นี่ใบหอม แล้วก็มีผักไซ ยอดผักมะระขี้นกนะจ๊ะ มากินนำกันค่ะ มาปุ้มผักใส่ซุปหน่อไม้นำกัน มากินหน่อบำรุงหน่อนำกันพี่น้อง กินซุปหน่อไม้นะคะ ซุปเองแซ่บเองนะคะ ก่อนอื่นยอดผักกระเฉดเนาะค่ะ ผักกระเฉดริมรั้วค่ะ ริมรั้วนะคะ แซ่บหลายค่ะ นะจ๊ะ ผักพาย ซื้อมาจากตลาดมื้อเช้านี้ คุยซุปหน่อไม้นำกัน ผักเมก เข้ากันปานเดือน 11 คุยคำปมๆ ใบหอมบัว เนี่ยผักกระเฉด มาเด้อพี่น้อง แซ่บหลาย ขาดบ่ได้หรอก นั่นค่ะ ยอดมะระขี้นก มันบ่ได้ซื้อพี่น้อง อยู่สวนหลายหลาย มื้อเช้าอยู่ตลาดผู้เฒ่าโซกัน ว่าผักพายบ้านอยู่ ผักพายนาว่าซั่น เอ้า คือว่าจั่งซั้นเนาะแม่ใหญ่ คันผักพายบ้านก็มันเกิดนำท่งนาเนาะ มันกันเดียวกันเนาะพี่น้อง เดี๋ยวนี้ผัก ส่วนมากผักพายสิบ่ค่อยมีแล้วค่ะ นำท่งนา มีแต่เขาปลูกเนาะค่ะเนาะ บ่คือเก่า ใบหอมบั่ว ปุ้มซุปหน่อไม้ ซุปหน่อไม้กินยามใดก็แซ่บพี่น้อง มากินนำกันจะแซ่บหลาย ใส่ผักแพว ใส่ผักหอมเปรย์ หอมห่วยๆ ขั่วเข้าใหม่ๆ พี่น้อง ขั่วเอง ผักหอมเปรย์เก็บมาจากสวนหลังบ้าน หมุ่มใส่กันเลย ผักเม็ด แซ่บอะคัก มาจ้ะ มาปุ้มผักนำกัน กินหน่อบำรุงหน่อ ซุปหน่อไม้นางดิน อ่อนโอนว่ะ กินได้ดอก มื้อเช้าหุงข้าวเจ้า บ่กินข้าวเหนียวพี่น้อง มา มากินนำกันจ้ะ กินหลายแซ่บหลาย กินหน่อยจ่อยลงเด้อ มาจ้ะ ผักกระถินริมรั้ว ผักริมรั้วกินได้ค่ะ กราบสวัสดีค่ะ ฝากช่องแม่มนกินโซด้วยจ้ะ ฝากกดไลค์กดแชร์เนี่ย วันนี้มาปุ่มผักกับซุปหน่อไม้ให้เบิ่ง มากินนำกันแซ่บหลายจ้า สวัสดีจ้า